ফারুকে আজম রাদিয়াল্লাহু আনহুর ইতিহাসো পাইলাম, তাইন কুনু কুনু সময় বাচ্চাইন্তরে কইতা যে, "তুমরা দোয়া করো, তুমরা গুনা করছো না, তুমরার কারণে দোয়া কবুল অইবো।" আজকে এই মহফিলো যারা আইছইন, এরার মাঝে বহু মানুষ আছইন মা বাপর খেদমত করনেআলা, এর মাঝে অনেক মানুষ আছইন যারা মানুষর খেদমত করনেআলা, এমন অনেক মানুষ আছইন আবিদ জাহিদ। আমরা বিশ্বাস করি যে এরার খাতিরে আজকে আমরার দোয়া কবুল অইবো। আমি আপনারার লইয়া মুখতাসর দোয়া করিলিয়ার। আলহামদুলিল্লাহি রাব্বিল আলামিন। والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه. اللهم إني عبدك وابن عبدك. আল্লাহ, আমরা কই তুমার বন্দা, কিন্তু বড় শরম লাগে, আমরা বড় নিমক হারাম গোলাম অকল। তুমার গোলামর বাচ্চা অকল মওলা, ইটাও আমরার গৌরব। وابن أمتك, আল্লাহ, তুমার বান্দির আওলাদ অকল আমরা। ناصيتي بيدك، ماض في حكمك، عدل في قضائك. أسألك بكل اسم هو لك سميت بها نفسك، أو أنزلته في كتابك، أو علمته أحدا من خلقك، أو استأثرته في علم الغيب عندك، أن تجعل القرآن ربيع قلبي، نور صدري، جلاء حزني. ইয়া আল্লাহ, হাদিস শরীফো আইছে, ই দোয়া করলে আমরার কুনু দুশ্চিন্তা থাকতো নায়। আল্লাহ, আমরা প্রত্যেকটা মানুষ দিনি দুনিয়াবি বিষয় লইয়া বড় দুশ্চিন্তার মাঝে আছি। আল্লাহ, আমরার দুশ্চিন্তা দূর করি দেও। اللهم إني أسألك بأني أشهد أنك أنت الله، لا إله إلا أنت. اللهم إني أسألك بأني أشهد أنك أنت الله، أنك أنت الله، أنك أنت الله، لا إله إلا أنت الأحد الصمد الذي لم يلد ولم يولد ولم يكن له كفوا أحد. ইয়া আল্লাহ, আমি হাদিস শরীফো দেখছি একটা ইসমে আজম শরীফ, আর তুমার হাবিবে ফরমাইছইন ইসমে আজম তিলাওয়াত করিয়া দোয়া করলে দোয়া কবুল করবা। আল্লাহ, আমরা বহুত বিমারি অকল আছি, আমরারে শিফা এনায়েত করো। আল্লাহ, বহুত অভাবী মানুষ আছইন, অভাবরে দূর করি দেও। আমরার মাঝে বহু মানুষ বাচ্চা কাচ্চা লইয়া দুশ্চিন্তার মাঝে আছইন। আল্লাহ, তুমার হাবিবে একটা সার্টিফিকেট দিছইন আওলাদর লাগি, মা বাপে দোয়া করলে তুমি কবুল করো। আল্লাহ, আমরা মা বাপ, আমরা মা বাপ কলঙ্কি মা বাপ। আল্লাহ, আমরার বাচ্চা কাচ্চার দুনিয়া আখেরাতরে উজালা করি দেও। ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ও মওলা, ই মাহফিলো এখানে শেষ সময়ে পর্যন্ত আমার ওয়ালিদ মোহতারাম হাজির অইছে। ই মাহফিলরে বড় গুরুত্ব দিছে, যেটার ফসল হিসাবে আইজও ই মাহফিল জারি আছে। আমরার সাব, কুলাউড়ার সাবে, তান পীরে মুর্শিদর মুতাআল্লিকিন অকলরে জমাইবার লাগি ই মাহফিলর ইন্তজাম করছলা। আল্লাহ, তাইন আইজ দুনিয়াত নাই। আল্লাহ, ই খানদান থাকি অলি পয়দা করি দেও। আল্লাহ, বিমারি অকলরে শিফা এনায়েত করো। আমরার বাচ্চা কাচ্চা অকলরে দ্বীনর চেরাগ বানাও। سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. يا الله. السلام عليكم.